ফুছার ন লইবা নে, কিরে ওডা জবিন তুই বেকুফক্কা? এইল্লা দরো লুয়া হাবি লাইত্তাল্লি, আঁর সইয়ত দানন হাই ন ফাল্লি দে নে? জমিনে উত্তর দিবো, আঁই ন বুঝির দে। জমিনে কি হইবো? আঁত্তুন চাহাত আছে, চাহিদা আছে, হাইবার শক্তিও আছে। লুয়ারে যদি আঁই মজাই ফেলাইত ফারি দে অয়, তুই সইবি সে আল্লাহ, হনো বিয়াফার নয়। কিন্তু এডে আরেক্কান বিষয় আছে, ইয়ান অইয়্যে দে, আঁরে যিবায় বানাইয়্যে, ইবায় নির্দেশ দিয়্যে দে, ও জমিন খবরদার, আমার বন্দায় লুয়া ন হায়, হুঁতাইয়েরে বিসমিল্লাহ ছাড়া তুই হাই ফেলাইত ফারিবি, কিন্তু আমার বন্দায় সঁই হায়, সঁইয়র দানা তর হাঁছে রুইয়্যে দে, ইবা তরে হাবার দিয়্যে দে নয়, তর হাঁছে আমানত রাইক্যে দে, খবরদার, আমার বন্দায় রুইয়্যে দে সঁইয়র দানা তুই জমিনল্লাই আঁই হারাম গরি দিলাম। پالتا ہے بیج کو مٹی کی تاریکی میں کون؟ پالتا ہے بیج کو مٹی کی تاریکی میں کون؟ کون دریاؤں کی موجوں سے اٹھاتا ہے سحاب؟ کون دریاؤں کی موجوں سے اٹھاتا ہے سحاب؟ کون لایا کھینچ کر پچھم سے بادِ سازگار؟ خاک یہ کس کی ہے، کس کا ہے یہ نورِ آفتاب؟ کس نے بھر دی موتیوں سے خوشۂ گندم کا جیب؟ موسموں کو کس نے سکھلائی ہے خویِ انقلاب؟ موسموں کو کس نے سکھلائی ہے خویِ انقلاب؟ আল্লাহ পাক পরওয়ারদিগারে আলমে হদ্দে, ও বন্দা, আঁই তোঁয়ারারে বানাইয়্যি দে আঁর দাসত্ব, আঁর গোলামি গরিবল্লাই। আর পৃথিবীত যত জিনিস বানাইয়্যি, বেগ্গিনরে বানাইয়্যি দে তোঁয়ারার গোলামি গরিবল্লাই। এতল্লাই আসমানে তোঁয়ারার খেদমত গরের, জমিনে তোঁয়ারার খেদমত গরের, চন্দ্র সূর্য তোঁয়ারার খেদমত গরের। কিয়ল্লাই গরের দে? ইন নিজর ইচ্ছায় গরের দে নয়। আমি আল্লায় তকবিনি ভাবে তারারে অর্ডার দি রাইক্যি দে। ও সূর্য খবরদার, তুই প্রত্যেক দিন সকালবেলা পূর্ব দিক থেকে উদিত অবি, পশ্চিম মিক্কা পশ্চিম ডাহদি যাইয়েরে ডুফি যাবি গই। ইয়ান কি সূর্যয় নিজে নিজে উডিয়েরে ডুফের দে নাকি আল্লাহর অর্ডারে? আল্লাহ হদ্দে, ও বন্দা, ক্ষমতা ফাইয়েরে বেশি অহংকার ন গরিস, পলায়ন গরি গেদে শাসক ইবার অবস্থা অইবো। ফাবি দে উন ন ফাইবার আগে অইতে জুলুম শুরু গরি ন দিস। বিগত উনত্তুন শিক্ষা অর্জন গরি ল গই। এইযো ন ফস, এইতে যদি এই অবস্থা শুরু গরি গেস অয়, সাম্মে আল্লায় যদি ধরে দে অয়, এমন ধরা ধরিবো দে, لا أعذبه أحدا من العالمين। সমগ্র পৃথিবীরে দৃষ্টান্ত দিত ফারে দে এভাবে ধরিবো। ক্ষমতা ফাইয়স বুলি যেইল্লে এইল্লে অপব্যবহার ন গরিস। আমি আল্লায় যদি এই রাইত ইবারে রাইত রাই দি, তোত্তুন কি পাওয়ার আছে দে, ক্ষমতা আছে দে, তোত্তুন কিয়র শক্তি আছে দে? আল্লাহ হদ্দে, ও বন্দা, আঁই যদি রাইত ইবারে এদ্দুরত মইধ্যে রাইত রাই দি, আর যদি সকালবেলা সূর্য উদিত ন গরি, দুনিয়াত যেদুগ্গুন দল আছে, বিএনপি হ, জামাত ইসলাম হ, এনসিপি হ, এলডিপি হ, চরমোনাই হ, পুলিশ হ, র‍্যাব হ, বিজিবি হ, আনসার বাহিনী হ, যত প্রকারর দল আছে, যত মানুষ আছে, বেগ্গুন যাইয়েরে যদি সূর্য উডে দে ফুম্মিক্কা অস্ত্র ধর, এই সূর্য 24 ঘন্টার মধ্যে উদিত হতে হবে, 10 মিনিটের মধ্যে উদিত হতে হবে, না হয় ফায়ার করতে বাধ্য হব। সূর্য তুলিত ফারিবো না, হঅ চাই? এক্কা এক্কা দাহা ন যাইবো? সারেন্ডার ন গরিবো? কিয়া? قل أرأيتم إن جعل الله عليكم الليل سرمدا إلى يوم القيامة من إله غير الله، من إله غير الله، من إله غير الله। আল্লাহ হদ্দে, বন্দা, কিয়র পাওয়ার দাহদ্দে, কিয়র ক্ষমতা দাহদ্দে? আঁই যদি রাইত ইবারে সেই ফইয্যন্ত রাইত রাই দি, আর যদি এরে আঁই সকালবেলা সূর্য উদিত গরি দিন যদি ন গরি দই, من إله غير الله يأتيكم بضياء, যিবায় সূর্য তুলিত ফারিবা দে, এইল্লা উগ্গুয়া দল সারা পৃথিবীত দাহ চাই, আমেরিকা, রাশিয়া, সারা পৃথিবী বেগ্গুন একত্রিত অইয়েরও আল্লায় যদি রাইত ইবারে রাইত রাই দে দে অয়, হনকিয়ার পাওয়ার, ক্ষমতা, শক্তি আছে না দিন গরিবার? আছে না? আবার দিন অইয়ে রাইত নঅর হনঅ বতে, সূর্য ইবা ন ডুফের, বাঁশ দি চার, গিয়া দি চার, হনঅ ডইল্যা বাজাইয়ো ন ফারের, ঠেলিবো কি দি? হ্যাঁ? ডুফাইত ফারিবো না? তো তোত্তু কি ক্ষমতা আছে দে? এত পাওয়ার কিয়র দেহা যায়? রাইত বিয়ালি এক্কা গরি হতিরারত্তুন গা গায় নৌকাত গরি একুলে ফারাই দি, ইয়ত্তু ঘরত আইয়্যে দে আয়াতুল কুরসি এদ্দে সূরা ফাতিহা হবার হই গিয়স। এনে এক্কা গরি দিন অইয়ে মাত্তর আর একজনর উঅর কিলকিল্লা তুলর দে। তুই গত হালিয়া হইল্যা দুর্বল আছিলি, আজিয়া কে নিজরে এনগরি সবল ভাবিয়েরে আর একজনর উঅর জুলুম গরর? আল্লাহ হদ্দে, বন্দা, ইন বেগ্গিন আঁই বানাইয়্যি দে তোঁয়ার লাই। সূর্য আপন টাইমে উডিয়েরে নির্দিষ্ট স্থানর মইধ্যে সূর্য উদিত অইয়েরে সূর্য অস্ত যাইবো। চন্দ্র আপনা জাগাত উডিয়েরে আপনা স্থানর মইধ্যে চন্দ্র অস্ত যাইবো। ইন বেগ্গিন আমি আল্লায় কুদরতি ভাবে ফিট গইর্গি দে কিয়ল্লাই? অ বন্দা, ইন বেগ্গিন তোঁয়ার খেদমত গরের। শর্ত অইয়্যে দে, ওয়া মা খালাকতুল জিন্না ওয়াল ইনসা ইল্লা লিয়াবুদুন। অ বন্দা, তোঁয়ারার হাম অইয়্যে দে আমি আল্লার গোলামি গর। সারা পৃথিবীত যত কিছু আছে বেগ্গিনরে আমি আল্লায় তোঁয়ারার খেদমতত লাগাই দিয়ুম। সুবহানাল্লাহ। یہ زمیں میرے لیے، یہ آسماں میرے لیے، یہ زمیں میرے لیے، یہ آسماں میرے لیے، اور ہے مصروف خدمت کل جہاں میرے لیے، اور ہے مصروف خدمت کل جہاں میرے لیے۔ برگ بر میرے لیے ہے، ہر ثمر میرے لیے، ہر چمن میرے لیے، ہر گلستاں میرے لیے۔ میرے ہستی میں ہے مضمر ہستیِ عالم کا راز، ہے یہ سب ایجاد شورِ کن فکاں میرے لیے۔ حرکتِ افلاک انجم دور شمسی کا نظام، چل رہا ہے دیر سے یہ کارواں میرے لیے، چل رہا ہے دیر سے یہ کارواں میرے لیے۔ کیوں نہ ہو روزِ ازل سے ہو چکی تقسیم کار، میں ہوں مالک کے لیے اور کل جہاں میرے لیے، میں ہوں مالک کے لیے اور کل جہاں میرے لیے۔ তাকওয়া ভিত্তিক জীবন পরিচালনা গরিবল্লাই বুলি আল্লায় নির্দেশ দিয়ে। আল্লারে যেভাবে বন্দাত্তুন ভয় গরন দরহার, হক আদায় গরি আল্লারে ভয় গরিবল্লাই আল্লায় নির্দেশ দিয়ে। পৃথিবীত যত অন্যায়, অত্যাচার, পাপাচার, জুলুম, ব্যভিচার, খুন খারাবি, লুটতরাজ, সন্ত্রাস, দুর্নীতি, চুরি, ডাহাতি, চাঁদাবাজি, টেন্ডারবাজি, যত অন্যায় জুলুম চলের, বেগ্গিনর ফিছে অভাব অইয়্যে দে তাকওয়ার। অন্যায় কা গরের? তাকওয়া নাই দে। জুলুম কা গরের? তাকওয়া নাই দে। মিছা হতা কা হর? তাকওয়া নাই দে। সুদ কা হার? তাকওয়া নাই দে। ঘুষ কা হার? তাকওয়া নাই দে। চাঁদাবাজি কা গরের? তাকওয়া নাই দে। মানুষরে হষ্ট কা দের? তাকওয়া নাই দে। বেগ্গিনর ফিছে অভাব অইয়্যে দে এক্কান ইয়ান। তাকওয়া মানে কি? আল্লাহ কোরআন শরীফত বয়ান ফরমাদ্দে, ও ইমানদার অল, তোঁয়ারা আল্লারে যেভাবে ভয় গরা ফরে, এভাবে ভয় গরো। ইত্তাকুল্লাহা হাক্কা তুকাতিহি। যেভাবে আল্লারে ভয় গরন প্রয়োজন, এভাবে ভয় গরো। আল্লারে যেভাবে ভয় গরন প্রয়োজন, এভাবে ভয় গরন মানে কি? আল্লার আনুগত্য গরন, নাফরমানি ন গরন। যেভাবে ভয় গরন প্রয়োজন, এভাবে ভয় গরনর অর্থ অইয়্যে দে, আল্লার নিয়ামতর কৃতজ্ঞতা প্রকাশ গরন, নাশুকুরি ন গরন। আল্লারে যেভাবে ভয় গরন দরহার, এভাবে ভয় গরন মানি সব সময় সর্বদা আল্লারে স্মরণ গরন, আল্লারে ন ভুলন। ইনর নির্দেশ দিয়ে দে হনে? মাতো না, হনে? আল্লাহ। হারে? ইমানদাররে। ইমানদার হারে হয়? পৃথিবীত যত মানুষ আছে, সর্বশ্রেষ্ঠ অইয়ে দে, আল্লার ফরে সর্বশ্রেষ্ঠ মানুষর দল অইয়ে দে আম্বিয়ায়ে কেরাম অলর দল। নবী অলর ফরে সর্বশ্রেষ্ঠ মানুষ অইয়ে দে সাহাবায়ে কেরাম অল। সাহাবায়ে কেরাম অলর ফরে সর্বশ্রেষ্ঠ মানুষ অইয়ে দে তাবেঈন। তাবেঈন অলর ফরে সর্বশ্রেষ্ঠ মর্যাদার অধিকারী অইয়ে দে তবে তাবেঈন। তবে তাবেঈনর ফরে সর্বশ্রেষ্ঠ মানুষ অইয়ে দে আল্লার হাঁছে আইম্মায়ে মুজতাহিদিন, ফুকাহায়ে কেরাম। এরপরে আল্লার হাঁছে সবচেয়ে প্রিয় মানুষ অইয়ে দে ওলামায়ে কেরাম। এরপরে আল্লার হাঁছে সবচেয়ে প্রিয় অইয়ে দে সাধারণ মানুষ অলর মইধ্যে যারা ইমানদার। এতল্লা সারা পৃথিবী যদি ইমানদারে ভরপুর অই যায়গই, একজন হক্কানি আলেমর সমান হতে পারবে না। কিয়া? সাধারণ মানুষ উনরে আল্লায় নির্দেশ দিয়ে দে, তোঁয়ারা আলেম অলত্তুন ফুছার লই লই, আলেম অলর লয় ফরামর্শ গরি গরিয়েরে তোঁয়ারা জীবন হাডো। দ্বীন শিখো, শিখিবা দে হাত্তুন? আলেম অলত্তুন। এতল্লা রইসুল মুফাসসিরিন আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু আনহুমায় ফরমাদ্দে, العالم في قومه كالنبي في أمته. পথহারা মানুষের পথের সন্ধান, দিশাহারা মানুষরে সত্যের দিশা, ন্যায়ের দিশা, পথভ্রষ্ট মানুষরে সঠিক পথে পরিচালিত গরিবল্লাই, উম্মতল্লাই যেভাবে নবীর প্রয়োজন, আঁরার নবীর পরে কিয়ামত পর্যন্ত আর হনো নতুন নবীর আগমন ন অইবো দে, কিয়ামত পর্যন্ত এই জাতিরে সঠিক পথ দেহাইবল্লাই ওলামায়ে কেরামের সেই প্রয়োজন। কি রকম প্রয়োজন? উম্মতত্তুন নবীর প্রয়োজনীয়তা যেরকম, সাধারণ আওয়াম, সাধারণ মানুষ যারা আছে, তারাত্তুন ধর্ম শিখিয়েরে, মানিয়েরে চলিবল্লাই ওলামায়ে কেরামর সেই প্রয়োজন। এতল্লাই ও দ্বীপশরতিবাসী অল, অনরাল্লাই খুশির সংবাদ, উগ্গুয়া এত্তেহাদুল ওলামা, আর উগ্গুয়া অইয়ে দে এত্তেহাদুত তলাবা। ওলামা যুন আছিল, উনো এক সময় তলাবা আছিল। ওলামায়ে কেরাম অলে সর্বোচ্চ দিক নির্দেশনা দিবো। তুলাবায়ে এজাম অলে তারার হতারে অক্ষরে অক্ষরে ফালন গরিবো। বেগ্গুনর টার্গেট অইবো দে এক্কান, আঁরা বেগ্গুন আল্লারে রাজি গরি কিভাবে দুনিয়াত্তুন যাইয়ুম, এই ফিকিরগান লইয়েরে হায়াত হাডো। সমস্ত অন্যায় অত্যাচার, সমস্ত জুলুম ব্যভিচার, খুন খারাবি, লুটতরাজ, সন্ত্রাসী, দুর্নীতি, চাঁদাবাজি, চুরি, ডাহাতি, মিথ্যা, সুদ, ঘুষ, যত আছে বেগ্গিন অটোমেটিক আস্তে আস্তে বন্ধ অই যাইবো। কিয়া? পৃথিবীত যুগে যুগে আল্লায় যত মানুষ দুনিয়ার মইধ্যে ফাটাইয়ে, খাও দাও ফুর্তি করো, দুনিয়াটা মস্ত বড়। কি অইয়ে? বালুর টালত বই বই গম মারি মারি হায়াত হাডাইদ্দে, আঁই হন্দি অভাবত আছি নে? হনো মতে হাইয়েরে হাডাইয়েরে যাইগই। এন গরি হায়াত ইয়ান হাডাইবল্লাই আল্লায় ন দে। আল্লাহ হদ্দে, অ বন্দা, আঁই তোঁয়ার এক্কান টার্গেট উদ্দেশ্যরে সামনে রাহি দুনিয়াত ফাটাই। উদ্দেশ্য কি? তোঁয়ারে যেত্তুন ফাটাইয়্যি, এডে আইত্তেরও ফান গরি চইল্যো। হত্তুন ফাটাইয়্যে? আদম আলাইহিস সালামরে যেত্তে আল্লায় সৃষ্টি গরিগে বানাইয়্যে, এনে বানাই মত্তর দুম গরি জবিনত ফেলাই দিয়ে নাকি আগদি অইন্য হনো জাগাত রাইক্যে? কি হন, রাইক্যে না? হডে? বেহেশতত। তে বানাইয়্যে দুনিয়াইল্লাই, দুনিয়াইত ফাটাই দিতো, আবার মাঝখানে বেহেশতত কা রাইক্যে? হদ্দে বেহেশতত রাইক্যে দে কিয়ল্লাই, কেয়ামত ফইয্যন্ত আনেওয়ালা বনি আদমরে আসল বাড়ির ফরিচয় গরাই দিবল্লাই। আঁরার আসল বাড়ি অইয়্যে দে বেহেশত। সুবহানাল্লাহ। আল্লায়ও আঁরারে বানাইয়্যে দে জাহান্নামল্লাই নয়, বেহেশতল্লাই। এতল্লাইও তো আঁরার বাফ আদম আলাইহিস সালামরে বানাইয়েরে আগদি জন্নতত দিয়ে। এত্তুন যেত্তে এডে ফাটার, আল্লাহ কি হর? قلنا اهبطوا منها جميعا فإما يأتينكم مني هدى فمن تبع هداي فلا خوف عليهم ولا هم يحزنون. হযরতে আদম আলাইহিস সালাম এবং হাওয়া আলাইহাস সালামরে জন্নতত্তুন দুনিয়াত ফাটাইবার সতি আল্লাহ হদ্দে, "اهبطوا, তোমরা সবাই বের হয়ে যাও।" আরবি গ্রামার অনুযায়ী ইয়ত মইধ্যে اهبطا হইলে চইলতো। কিয়ল্লাই ইতারা দুইজন দেই। বাংলা অদ্দ ইংরেজির মইধ্যে বচন দুই প্রকার, উগ্গুয়ার একল্লাই এক বচন, একর অধিকল্লাই বহু বচন। আরবির মইধ্যে তার ভিন্ন, একল্লাই এক বচন, দুইয়ল্লাই তসনিয়া দুই বচন, দুইয়র অধিকল্লাই জমা বহু বচন। জন্নতত্তুন দুনিয়াত ফাটাদ্দে আল্লায় আদম হাওয়া দুইজন, এই হিসাবে اهبطا হইলে অইতো, কিন্তু ইয়ত হদ্দে اهبطوا منها, জমা বহু বচন। তো বহু বচনর শব্দ ব্যবহার গরা যায় দে দুইয়র অধিকল্লাই, এডে তো দুইজন আছিল দে। দুইয়র অধিকর শব্দ কিয়ল্লাই ব্যবহার গরিগিয়ে? হদ্দে আল্লায় আদম হাওয়ারে ডাইরেক্ট সম্বোধন গইল্লেও ইনডাইরেক্ট কেয়ামত ফইয্যন্ত আনেওয়ালা সমস্ত বনি আদমরে সম্বোধন গরিগিয়ে। এতল্লা আল্লায় বহু বচন জমার সিগা ব্যবহার গরি কেয়ামত ফইয্যন্ত আনেওয়ালা সমস্ত আদম সন্তানরে এই ইঙ্গিত দেদ্দে, তোঁয়ারার আসল ঠিকানা ভারত নয়, রাশিয়া নয়, ইন্ডিয়া নয়, পাকিস্তান নয়, আমেরিকা নয়, বাংলাদেশ নয়, ইন অস্থায়ী কার্যালয়, যাত্রী ছাউনির মতো স্থান, তোঁয়ারার আসল বাড়ি অইয়্যে দে আল্লাহর জন্নত। এই আল্লায় দুনিয়াত মইধ্যে মানুষ ফাটাইয়্যে, কিয়ল্লাই ফাটাইয়্যে? এই প্রশ্ন যেতদিন মানুষর দেমাগত ন আইবো, ডাহাত তোয়ানো, ডাহত তোয়ানো, আন্তর্জাতিক আনো, আঞ্চলিক আনো, আত-ঠেং লারিয়েরে কুরগিয়াত উইন্দির কি ফান আগাগুড়া গরম গরি দে এইল্লা আনো, এব্বে নরম নরম গরি হয় দে কারি নুরুল্লাহ সাব তারার নান এইল্লা আনো, হনো হাজ অইতো ন। আগে এ হতা বুঝা ফরিবো দে, কিয়ল্লাই আঁরে দুনিয়াত আল্লায় ফাটাইল? হনো হাম নাই, এক্কান গরা ফরের এইল্লা গরি দে না? নাকি আঁরা হই আল্লারে, "ও আল্লাহ, আঁরা ফেসবুকত পোস্ট এক্কান ফাইয়্যি দে, তুঁই বলে বউত কিছু বানাইতো চঅর, আঁরারে এক্কা বানাই ফেলো চাই", হই নে? আল্লাহ ন মাতের উয়া। এইল্লা হই না আল্লারে? হন ছাড়া বানাইয়্যে। আইচ্ছা, আবার চঅ, বানাইয়্যে, বানাইয়্যে। আল্লায় হত কিছু ন বানায় নে? মানুষ বানাইয়্যে, গরু বানাইয়্যে, ছঅল বানাইয়্যে, কুত্তা বানাইয়্যে, বিলাই বানাইয়্যে, গাছফালা, নদী নালা, চন্দ্র সূর্য, পাহাড় পর্বত, হত কিছু আল্লার সৃষ্টি জগৎ আছে। আল্লায় আঁরারে হন ছাড়া আশরাফুল মখলুকাত বানাইয়্যে, সৃষ্টির সেরা জীব বানাইয়্যে। আবার সৃষ্টির সেরা জীব মানুষর ভিতর বউত প্রকারর মানুষ আছে, বেঈমান আছে, কাফের আছে, ইহুদি, নসারা, হসরা, খ্রিস্টান, মগ, চামার, হামার, দামার, হিন্দু, বৌদ্ধ, হত জাতি আছে। আল্লাহ হদ্দে, "অ বন্দা, দরখাস্ত গরন ছাড়া আঁই তরে পৃথিবীর শ্রেষ্ঠ মানুষ ইমানদার বানাইলাম, ইমানদার বানাইবল্লাইও তুঁই আঁরে দরখাস্ত ন গরো। তার চাইয়ে আরো ভাইগ্যর বিষয়, আরো সৌভাগ্যবান বানাইলাম। আমি আল্লায় দয়া গরি তোঁয়ারে এমন একজন পয়গম্বরর উম্মত বানাইলাম, যেই পয়গম্বর দুনিয়াত আইবার আগে অইতে পৃথিবীর অনেক মানুষ আঁরার নবীর উঅর কলমা ফরি ঈমান আনয়ন গরি ফেলাইয়ে। সুবহানাল্লাহ। ما نبودیم تقاضا ما نبود، ما نبودیم تقاضا ما نبود، لطف تو نگفتهٔ ما می‌شنود. آدمیت داده‌ای بازم مسلمان کرده‌ای، ای خدا قربان شوم احسان بر احسان کرده‌ای. আল্লাহ পাক পরওয়ারদেগারে আলম দলে দলে মানুষ দুনিয়ার মইধ্যে ফাটাইয়ে। হযরতে আদম আলাইহিস সালাতু ওয়াস সালাম সৃষ্টির সর্বপ্রথম ব্যক্তি। আল্লায় আদম আলাইহিস সালামরে সর্বপ্রথম বানাইয়ে। কিয়ামত পর্যন্ত বকায়ে নসলে ইনসানি মানব জাতির এই ধারাবাহিকতা আল্লায় বাকি রাইবো। কিয়ল্লাই বানাইয়ে? এই প্রশ্ন ইবার উত্তর যেতদিন খুঁজিত ন ফারি, এতদিন পর্যন্ত আঁর চলচলন, আঁর হতাবার্তা, লেবাস পোশাক, উঠা বসা, চাল চলন, রফতার গুফতার, কিরদার, উডক বৈডক, লেনদেন, মুআমালাত, ইন এক্কানও হনোদিন শরীয়ত সম্মত ন অইবো, ইনসাফ ভিত্তিক ন অইবো, যেতক্ষণ পর্যন্ত আঁই প্রশ্ন ইবার উত্তর ন খুঁজি, আল্লায় আঁরে কিয়ল্লা বানাইল। ফুছারও ন অইলো হনোদিন। এনে ডঁর অইর, মার ফেডত্তু যেইল্লা আইস্যি দে আজাহাল, এইল্লা আজাহাল। আহনাফ ইবনে কাইস উগ্গা তাবেয়ী। ইবাত্তুন হযরত উমরে ফুছার লদ্দে, জাহেল হারে হয়, আজাহাল হারে হয়। হযরত উমরর প্রশ্নর জোয়াবর মইধ্যে আহনাফ ইবনে কাইসে হদ্দে, জাহেল হারে হয় ইয়ান জানি, আজাহাল হারে হয়? উগ্গা অইয়ে দে মূর্খ, জাহেল মানি মূর্খ, আজাহাল মানি গণ্ড মূর্খ হয় দে রে, ডবল মূর্খ। হযরত উমরে হদ্দে জাহেল হারে হয়, আজাহাল হারে হয়। আহনাফ ইবনে কাইসে হদ্দে জাহেল হারে হয় আঁই জানি। জাহেল হয় দে যিবাই দুনিয়া ফাইবল্লাই আখেরত বরবাদ গরি দে, ইবারে হয় দে জাহেল। নিজে দুনিয়া ফাইবল্লাই নিজর আখেরত্তান বরবাদ গরি দে, ইবারে হয় দে কি? জাহেল। তো আজাহাল হারে হয়? আহনাফ ইবনে কাইসে হদ্দে আঁই তো ন জানি। হয় তইলে আঁই হইদ্দে ফুনো। যিবাই নিজে কিছু দুনিয়া ফাইবল্লাই নিজর আখেরত ধ্বংস গরে, ইবারে হয় দে জাহেল। আর যিবা আরেকজনরে দুনিয়া হামাই দিবল্লাই নিজর আখেরত ধ্বংস গরে, ইবারে হয় দে আজাহাল, গণ্ড মূর্খ। ইয়া আঁরা বেগ্গুন অইলাম দে জাহেল নয়, আজাহাল। নিজে তো কিছু ন ফাইর, ও ফুয়াছারে সম্পত্তি বেশ দিবল্লাই বেইয়রে ঠকাই 2 ঘন্টা মারি দি। আঁল্লাই নয়, হাল্লাই? ধরিগিয়ে মাইনষে কিরোডা বুড়া মানুষ, ইতারও 2 গন্ডা জবিন ইন কেনে তুই দহল গরি ফেলাইলি, মারামারি গরিয়েরে, ই হবর নিবি নে, অদিন আঁল্লাই গরির নে। ফুয়া আছে তিন্নুয়া, মেইফুয়া তেইফুয়া নাই। জাগা আছে দে 4 গন্ডা। জনর ভাগে 2 গন্ডা ফরে ফান, ও 2 গন্ডা মারি দি দেরি। ইয়া কি অইল দিয়া? আরেকজনরে দুনিয়া হামাই দিবল্লাই নিজর আখেরত্তান ধ্বংস গরি দিয়ে, ইবারে জাহেল হয় দে না আজাহাল হয় দে? আজাহাল। নিজে দুনিয়া ফাইবল্লাই নিজর আখেরত ধ্বংস গইল্লে ইবারে হয় দে জাহেল। এতল্লা আঁরা আইজো ফইয্যন্ত ন জানি দে দুনিয়াত আঁরা কিয়ল্লা আইস্যি, কিয়ল্লা আইয়্যি। বেইন্না ঘুমত্তু উইট্যুম, চার দোয়ানত যাইয়ুম, বইয়েরে গফসফ মারি, জুঁরত্তু আবার আই, ভাত দুয়া হাই, আবার যাইয়ুম, চার দোয়ানত গফসফ মারি, সামনে ক্ষমতাত হন আইয়ের ন আইয়ের, বেনাত্তু বউত ডইল্যা দের, হ্যাঁ? ইল্লে এক্কা গবেষণা টবেষণা গরি, আজির নইলে আবার এক্কা গরি যাই, চা টা হাই, আইয়েরে ঘুম যাইয়ুম অই, এদ্দুরেরই। না। আল্লাহ পাক পরওয়ারদেগারে আলমে বয়ান ফরমার, أفحسبتم أنما خلقناكم عبثا وأنكم إلينا لا ترجعون. আল্লাহ হদ্দে, ও দুনিয়ার জগতর বন্দা অল, আফাহাসিবতুম, তুঁই মনে গরিগিয়ো নাকি? এ কথা বুঝি বই থাকিয়ো নাকি? আন্নামা খলাকনাকুম আবাসা। আঁই তোঁয়ারারে টার্গেটবিহীন, উদ্দেশ্য ছাড়া, হনো হাম ছাড়া অনর্থক দুনিয়াত ফাটাইলাম? জোয়ান অলে বই বইয়েরে মোবাইলর মইধ্যে গেম খেলা হাইবা, ফ্রি ফায়ার মারিবা, জুয়া খেলা মারিবা। বুড়া অলে বই বইয়েরে চার দোয়ানত আড্ডা দিবা। মাইয়াফুয়া অলে বই বইয়েরে ঘরর মইধ্যে গিবত শেকায়তর মজলিস গরিবা। এন গরি গরি হনোমতে হায়াত্তান হাডাই দুনিয়াত্তুন আই যাইবল্লাই তোঁয়ারারে দুনিয়াত ন ফাটাই। আমি আল্লায় তোঁয়ারারে দুনিয়াত ফাটাই দে, ফাটাইবার সতি যেন তোঁয়ারাত্তু ফুসার ন লই, আইবার সতিও তোঁয়ারাত্তু ফুসার ন লইয়ুম। এডে ফাটাইবার সতি ফুসার লইল না আল্লায়? মাতো না, ফুসার লইয়ে না? আচ্ছা, আইবার বেলার মইধ্যে আঁরা স্বাধীন নে? যাত্তু যেডে মনে হয় এডে আইস্যি দে না? নাকি আল্লায় যেডে ফাটাইয়ে এডে আইস্যি দে? আচ্ছা, যাত্তু যেডে মনে হয় এডে যদি আইত তাইলে এডে কি আইবো না এদ্দুর ভিতরে? হ্যাঁ? ন মাতর। এই দেশত আইবো না? যে দেশর মইধ্যে 500 টিক্কা উগ্গা চুররে থমল্লা বাঁধিয়েরে মারে, আর 500 কুটি টিঁয়া চুরি গরে দে ইবারে সালাম গরে, গালিচা বিছাই দে, এ দেশত হনে আইবো? হতা বুঝাই ন জানি হুজুর। বাজারত যদি এরকম ঘড়ি চুর ধরা হায়, হ্যাঁ? ইতারে কেনগরি মারিবো? ফিস্যা আত বাঁধি, এ মারা ন মারেদ্দে। ইন্দি আঁরার সভাপতি সাব, সুপার সাব হাঁডি যাদ্দে, বেক্কা সুয়ারিশ গইত্তো চাইয়ে কি? এই এনগরি কে মার, ন মাইত্তো ও মৌলভী সাব, ইতে চুরি গইরগে দে। ও কি চুরি গইরগে দে? হদ্দে ঘড়ি। ইবার দাম হদুন? 440 টিঁয়া। যেই দেশর মইধ্যে 440 টিক্কা উগ্গা চুররে থমত বাঁধিয়েরে বেগ্গুনে মারে, 500 কুটি টিঁয়া দেশর সম্পদ চুরি গরি বিদেশত পাচার গরিগিয়ে দে নেতা ইবা যেঁত্তে আইস্যে, বেগ্গুনে সালাম গরের। এডে কি উন্নতি গরদ্দে? এডে কি তরক্কি গরদ্দে? এডে কি সংস্কার গরদ্দে? আসলত মইধ্যে তুঁই যত চেষ্টা গরিবা গরো গই, সরকার যিবা আইবো আইয়ক, উন অইয়ে দে বেগ্গুন ফুতুল, আসল গুটি অইয়ে দে বেগ্গিন বেইমান কাফের অলর হাতত। আর নইলে ইয়া কি স্বৈরাচার আওয়ামী লীগ আছে দে না? ইয়া বেগ্গুন ইসলামর ফক্ষ হদ্দে ন নে? তে এই সুযোগর মইধ্যে প্রাইমারি স্কুলর মইধ্যে গানর শিক্ষক নিয়োগ দিত ফাইল্লা, কোরআন শরীফ শুদ্ধ গরিবল্লাই উগ্গুয়া কোরআনর শিক্ষক নিয়োগ দি ন ফাইল্লা দে, ইয়া বাধা হনে দেদ্দে? তোঁয়ারা বুঝদ্দে কি? এডে ইসলাম ইবা আইলে, ইবা ইসলাম গরি ফেলাইবো, ইবা নুরুস সালাম গরি ফেলাইবো। কিচ্ছু গইত্তো ন কিয়া, বেগ্গুন অইয়ে দে ওই বেইমান কাফের অলর দালালি গরিবো। এতল্লা যার গায়ে তে ঠিক অ, ন গুজর গিয়ো। ইয়া কি দে না? ইনে হনো হাজ অইতো ন। স্লোগান ইনে, এই আন্দোলন ফান্দোলন ইনে, কিচ্ছু ন অইবো। কিয়া? আন্দোলন যথাযথ সফল অইবো দে হঁত্তে, যিবা ফুরসানুন নাহার অইবো, দিনত যিবা সংগ্রাম গরিবো, ইবাত্তুন শর্ত আউয়াল অইয়ে দে রাতিয়া রুহবানুল লাইল অওয়া ফরিবো। সাহাবায়ে কেরাম অল সারা পৃথিবী জয় গরিগিয়ে দে এনে। ইয়া তাঁই দিনর 9টা বাজে উডিয়েরে ক্লিন শেভ গরিয়েরে জুলুসত যাইদ্দে। হায়রে। রাইত্তো উডিয়ে সুঁদত ঘুম গেইলাম, 9টা বাজে উডি হদ্দে সোয়াব যারগই। দুঁর দিতি টেরাকত উঠি গই। হায়রে। আইবার বেলার মইধ্যে আঁর হনো কর্তৃত্ব ন চলে, যাইবার বেলার মইধ্যে কর্তৃত্ব চলিবো না? আঁত্তু যেঁত্তে মনে হয় এঁত্তে যাইয়ুম দে, নাকি আল্লায় ডাক মাইল্লে সাথে সাথে লব্বাইক হইয়েরে যাগই ফরিবো? ডাক মাইল্লে যাগই ফরিবো। হনকিয়ে তার তেত্যা নয়। এমনকি পৃথিবীর যত বড় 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 শক্তিধর রাষ্ট্রর প্রধান, এমনকি বড় বড় পাওয়ারর মালিক ক্ষমতাবান হোক না কেন, যদি আল্লার অর্ডার আই যাগই দে অয়, 1 সেকেন্ড আগেও ন অইবো, 1 সেকেন্ড ফরেও ন অইবো। إذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون। যেঁত্তে নির্দিষ্ট সময় আই যাইবোই, 1 সেকেন্ড হনিকিয়ারে আগে ফরে গইত্তো নয়। তইলে আইবার বেলাতও আঁই স্বাধীন নয়, যাইবার বেলাতও স্বাধীন নয়। আইবার বেলাত স্বয়ংসম্পূর্ণ কর্তৃত্ব চইল্যে দে আল্লার, যাইবার বেলাতও স্বয়ংসম্পূর্ণ কর্তৃত্ব চলিবো দে হার? আইবার বেলাত স্বয়ংসম্পূর্ণ হতা চইল্যে দে হার? যাইবার বেলাত স্বয়ংসম্পূর্ণ হতা চলিবো দে হার? আল্লাহ হদ্দে, অ বন্দা, দুনিয়াত ফাটাইবার সতি তোর হতা ন চলে, দুনিয়াত্তুন আইবার সতিও তোর হতা ন চলিবো। মাজদির অল্ফ হায়াত ইয়ানকান নিজর মন মতো হাডাইয়েরে নিজরে জাহান্নামর হোরাক বানো। সম্মেলন টম্মেলন ইন গরা ফরেদ্দে কিয়ল্লা? এই মানুষ অলরে এই জিনিস্সান এক্কা বুঝাই দিবল্লা এহন নান। ওডা আইবার সতি হতা আঁরগান ন চলে, যাইবার সতি আঁরগান ন চলিবো, ইয়া আঁর হতা ইয়ান রসাইবল্লা এনগরি হইজ্জা কিয়ল্লা গরাদ্দে? আইবার সতি যে আল্লার হতায় আইস্যি, যাইবার সতি যে আল্লার ডাকে যাগই ফরিবো, মাজদির হায়াত্তান সেই আল্লারে রাজি গরি যাইবল্লা বেগ্গুনে চেষ্টা গরো গই। আল্লায় তৌফিক দোক, আমিন। অ বন্দা, জীবনর টার্গেট যেঁত্তে এন অইবো, কিভাবে আঁর উঅর আল্লাহ রাজি অইবো, এই ফিকিরগান যেঁত্তে নাকি আই যাইবোই, মানুষ ইবার হালা চুল সাদা অই যাইবোই, ইবার হালা দাড়ি সাদা অই যাইবোই, ইবাত্তুন সব সময় উগ্গুয়া টেনশন তাইবো, চিন্তা তাইবো। যে হনো এক্কান হাজ গরিবার আগদি ইবাত্তুন ডর লাগিবো। এই হাজ ইয়ান সম্পর্কে আঁত্তুন আল্লার হাঁছে জবাবদিহিতা আছে। এই হতা ইয়ান হইদ্দে, হতা ইয়ান সম্পর্কে আল্লার আদালতত আঁত্তুন জবাবদিহিতা গরা ফরিবো। এই ডরগান যদি কলিজাত মইধ্যে তাহে দে অয়, এই ডরগান যদি মানুষর অন্তরত তাহে দে অয়, মানুষ ইবায় একবার অইন্যায় গইত্তে হমত 10 বার চিন্তা গরি চাইবো, এক্কান মিছা হতা হইবার আগদি 100 বার ভাবি চাইবো। যেতক্কন ফইয্যন্ত মানুষ অলর দিলত এ হতা ইয়ান ন আইবো, আঁই এই দুনিয়া ইয়ানত স্বাধীন নয়, আঁই অইলাম দে আল্লার অধীনে, আঁর সমস্ত কার্যকলাপ বেগ্গিন আল্লার সামনে জবাবদিহিতা গরা ফরিবো। এই ডর ইয়ান যেতদিন ফইয্যন্ত ন আইবো, ততদিন ফইয্যন্ত বন্দা দুনিয়ার মইধ্যে এনে গরু ছঅলে যেভাবে হায়াত হাডার, এভাবে হায়াত হাডাইত ফারিবা দে। ফবিত্র জিন্দেগি যদি চাইতো মনে হয়, আল্লাত্তুন যদি ফবিত্র জিন্দেগি যদি অনে চন দে অয়, এমন এক্কান জীবন দুনিয়ার মইধ্যে গঠন গরো, যেই জীবন গঠন গরিয়েরে দুনিয়ার হায়াত শেষ অনর সাথে সাথে মিত্যুর বিছানার মইধ্যে যেঁত্তে অনে শুই যাইবান, আল্লার ফক্কত্তুন ফেরেশতা অলে আইয়েরে অনরে ডাক মারিবো, يا أيتها النفس المطمئنة، ارجعي إلى ربك راضية مرضية، فادخلي في عبادي وادخلي جنتي. দুনিয়াত্তুন যাইবার সতি মিত্যুর বিছানার মইধ্যে আল্লার ফক্কত্তুন ফেরেশতা অলে আইয়েরে অনরে সুসংবাদ দিবো জন্নতর। এইল্লা এক্কান জীবন যদি গঠন গইত্তো মনে হয়, সর্ব অবস্থাত মইধ্যে তাকওয়া অর্জন গরো, আল্লার ভয় ইয়ান দিলত মইধ্যে জাগা দঅ। আল্লাহ পাক রব্বুল আলামিনে কোরআনে মজিদত নির্দেশ দেদ্দে ইয়ান, يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. ও ইমানদার অল, যেনগরি আল্লারে ডরা ফরে এনগরি ডরো। লাভ কি অইবো? এক্কান ফবিত্র জীবন ফাইবান, 2 নম্বরর মইধ্যে সারা ফিথিবি অনরে ডরাইবো। বেগ্গুনে চায়, আঁরে এক্কা ডরক, ন? ন মাতের। ক্ষমতা ফাইলে মত্তরে দূরত প্রয়োগ গইত্তো চায় দে কিয়ল্লাই, মাইনষে ইতারে ডরায় ফান। ইন গমও লাগে। হদে অমুকরে আঁত্তু বেশি ডর লাগে। এন হইলে যার বেফারে হইয়্যে ইতে এক্কা এক্কা ফুলে, ও মাইনষে তো আঁরে ডরার। ই মাইনষে চায় দে জিনিস ও। ন? এহন অনে চন, হজনরে ডরাইবান? তে এদুগ্গুন ফথে ঘাঁডে ন ডরাই, আল্লারে ডরন অনে, সারা ফিথিবি অনরে ডরাইবো। এ বন্দা যিবা হারে ডরায়? বন্দা যিবায় রবরে ডরায়, হুজ্জতুল ইসলাম ইমামে গজালি রহমতুল্লাহি আলাইহি লেহেদ্দে, দুইয়ান জিনিস আল্লাহর রিজার্ভ গরো, বিনিময়ে আল্লায় অনরে দুইয়ান ফুরস্কার দিবো। নম্বর 1, তকওয়া, ডর। আল্লাহর রিজার্ভ রাহো, অনে আল্লাহরে ডরন, অনে রবরে ডরাইলে রব অনরে ডরাইবো। অনে যদি আল্লাহরে ডরন, সারা পৃথিবী অনরে ডরাইবো। 2 নম্বর অইয়্যে দে গোলামি, যাত্তার গোলামি ন গরিগো, দলর গোলামি ন গরিগো, বেইমান অলর গোলামি ন গরিগো, ইহুদি খ্রিস্টানর গোলামি ন গরিগো। ইতারার গোলামি গইত্যে গইত্যে সারা জিন্দেগি ভর গরিত ফারিবা। মুহূর্তর ভিতর এক্কান যদি আতিক্কা ভুল গরি গিয়ো দে অয়, সাথে সাথে দলীয় কার্যালয়ত্তুন লেটার আইয়েরে অনরে দলত্তুন বহিষ্কার গরি দিবো, দলত্তুন বাদ দিবো। এমন এক জাতর গোলামি গরো, অনে যদি ইবার গোলামি গইল্লে সারা পৃথিবী অনর গোলামি গরিবো। সুবহানাল্লাহ। ও বন্দা, তুঁই আল্লাহর গোলামি গরো, সারা পৃথিবীরে আঁই বাইধ্য গরি দিয়ুম তোঁয়ার গোলামি গরিবল্লা। সুবহানাল্লাহ। ইয়া ন গরের আঁরার গোলামি? আল্লাহ সারা পৃথিবীর বেগ্গিনরে আঁরার গোলামির লাই ন বানাইয়্যে দে? লুয়া ধরে নে সোঁই বিছি ধরো? লুয়া ধরো ন নে? সোঁই বিছি দে চাবাইয়েরে, বউত জাগার মইধ্যে সুরা টানা থাইলে ফোয়ানা সুয়ারি চাবাইয়েরে ভাঁঙি ফেলাদ্দে ন নে? তইলে লুয়াত্তু বারা, সোঁই বিছিত্তু বারা লুয়া ধরো ন? এইল্লা এক্কান ধরো লুয়া, ঘরর মইধ্যে আর্থিং দিয়ো দুয়া। ইয়ান মাঝে মইধ্যে লেইটে যেত্তে মিনি মিনি গরের, মেস্তেরিরে ডাহি দাহাইয়ার হদ্দে আর্থিং দুর্বল অইয়্যে। আর্থিং দুর্বল অইয়্যে মানি লুয়া ইয়ান মেডিয়ে হাই ফেলাইয়্যে দে। লুয়া কিয়ে হাই ফেলাইয়্যে দে? মেডিয়ে। আইচ্ছা, লুয়া মেডিয়ে হাই ফেলাইত ফাইল্লো। তো ঘরর দি বাইশর মইধ্যে সোঁইয়র ডুয়ার মইধ্যে সোঁইয়র দানা হদুন রুইয়্যো দে। সোঁইয়র গাছও উইট্যে, আবার ফইলা যেই দুয়া ফাতা উইট্যে, সোঁইয়র দানা ইবা দুনুয়া ফাতার লাই বুলি বাজিয়েরে আবার জবিনত্তুন উঅর মিক্যা উডি গিয়্যই। জবিনে সোঁইয়র দানা উন হাই ন ফারে। বুঝ ন লাগে দে? ন মাতর। ইয়ান খিয়াল ন গরো? কিয়া? ন মাতো। কিয়া ন হায়? ফুছার ন লইবা নে, কিরে ওডা জবিন তুই বেকুব কা? এইল্লা ধরো লুয়া হাই ফেলাইত ফাইল্লি, আঁর সোঁইয়র দানা উন হাই ন ফাইল্লি দে নে? জবিনে উত্তর দিবো, আঁই ন বুঝির দে। জবিনে কি হইবো? আঁত্তুন চাহাত আছে, চাহিদা আছে, হাইবার শক্তিও আছে। লুয়ারে যদি আঁই মজাই ফেলাইত ফারি দে অয়, তুই সোঁই বিছি আনলা হনো বিয়াফার নয়। কিন্তু এডে আরেক্কান বিষয় আছে, ইয়ান অইয়্যে দে, আঁরে যিবায় বানাইয়্যে, ইবায় নির্দেশ দিয়্যে দে, ও জমিন খবরদার, আমার বন্দায় লুয়া ন হায়, হুঁতাইয়েরে বিসমিল্লাহ ছাড়া তুই হাই ফেলাইত ফারিবি, কিন্তু আমার বন্দায় সোঁই হায়, সোঁইয়র দানা তর হাঁছে রুইয়্যে দে, ইবা তরে হাবার দিয়্যে দে নয়, তর হাঁছে আমানত রাইক্যে দে, খবরদার, আমার বন্দায় রুইয়্যে দে সোঁইয়র দানা তুই জমিনর লাই আঁই হারাম গরি দিলাম। پالتا ہے بیج کو مٹی کی تاریکی میں کون، پالتا ہے بیج کو مٹی کی تاریکی میں کون، کون دریاؤں کی موجوں سے اٹھاتا ہے سحاب، کون دریاؤں کی موجوں سے اٹھاتا ہے سحاب، کون لایا کھینچ کر پچھم سے بادِ سازگار، خاک یہ کس کی ہے، کس کا ہے یہ نورِ آفتاب، کس نے بھر دی موتیوں سے خوشۂ گندم کا جیب، موسموں کو کس نے سکھلائی ہے خوئِ انقلاب، موسموں کو کس نے سکھلائی ہے خوئِ انقلاب۔ আল্লাহ পাক পরওয়ারদিগারে আলমে হদ্দে, ও বন্দা, আঁই তোঁয়ারারে বানাইয়্যি দে আঁর দাসত্ব, আঁর গোলামি গরিবল্লাই। আর পৃথিবীত যত জিনিস বানাইয়্যি, বেগ্গিনরে বানাইয়্যি দে তোঁয়ারার গোলামি গরিবল্লাই। এতল্লাই আসমানে তোঁয়ারার খেদমত গরের, জমিনে তোঁয়ারার খেদমত গরের, চন্দ্র সূর্য তোঁয়ারার খেদমত গরের। কিয়ল্লাই গরের দে? ইন নিজর ইচ্ছায় গরের দে নয়। আমি আল্লায় তকবিনি ভাবে তারারে অর্ডার দি রাইক্যি দে। ও সূর্য খবরদার, তুই প্রত্যেক দিন সকালবেলা পূর্ব দিক থেকে উদিত অবি, ফশ্চিম মিক্কা ফশ্চিম ডাহদি যাইয়েরে ডুফি যাবি গই। ইয়ান কি সূর্যই নিজে নিজে উডিয়েরে ডুফের দে নাকি আল্লাহর অর্ডারে? আল্লাহ হদ্দে, অ বন্দা, ক্ষমতা ফাইয়েরে বেশি অহংকার ন গরিস, পলায়ন গরিগে দে শাসক ইবার অবস্থা অইবো। ফাবি দে উন ন ফাইবার আগে অইতে জুলুম শুরু গরি ন দিস। বিগত উনত্তুন শিক্ষা অর্জন গরি ল গই। এইজো ন ফঁছাই অইতে যদি এই অবস্থা শুরু গরি গেইয়্যস অয়, সাম্মে আল্লায় যদি ধরে দে অয়, এমন ধরা ধরিবো দে, لا أعذبه أحدا من العالمين, সমগ্র পৃথিবীরে দৃষ্টান্ত দিত ফারে দে এভাবে ধরিবো। ক্ষমতা ফাইয়্যস বুলি যেইল্লে এইল্লে অপব্যবহার ন গরিস। আমি আল্লায় যদি এই রাইত ইবারে রাইত রাই দি, তোত্তুন কি পাওয়ার আছে দে, ক্ষমতা আছে দে, তোত্তুন কিয়র শক্তি আছে দে? আল্লাহ হদ্দে, অ বন্দা, আঁই যদি রাইত ইবারে এদ্দুরর মইধ্যে রাইত রাই দি, আর যদি সকালবেলা সূর্য উদিত ন গরি, দুনিয়াত যেদুগ্গুন দল আছে, বিএনপি হ, জামাত ইসলাম হ, এনসিপি হ, এলডিপি হ, চরমোনাই হ, পুলিশ হ, র‍্যাব হ, বিজিবি হ, আনসার বাহিনী হ, যত প্রকারর দল আছে, যত মানুষ আছে, বেগ্গুন যাইয়েরে যদি সূর্য উডে দে ফুম্মিক্কা অস্ত্র ধর, এই সূর্য 24 ঘন্টার মধ্যে উদিত হতে হবে, 10 মিনিটের মধ্যে উদিত হতে হবে, না হয় ফায়ার করতে বাধ্য হব। সূর্য তুলিত ফারিবো না, হঅ চাই? এক্কা এক্কা দাহা ন যাইবো? সারেন্ডার ন গরিবো? কিয়া? قل أرأيتم إن جعل الله عليكم الليل سرمدا إلى يوم القيامة من إله غير الله، من إله غير الله، من إله غير الله। আল্লাহ হদ্দে, বন্দা, কিয়র পাওয়ার দাহদ্দে, কিয়র ক্ষমতা দাহদ্দে? আঁই যদি রাইত ইবারে সেই ফইয্যন্ত রাইত রাই দি, আর যদি এরে আঁই সকালবেলা সূর্য উদিত গরি দিন যদি ন গরি দই, من إله غير الله يأتيكم بضياء, যিবায় সূর্য তুলিত ফারিবা দে, এইল্লা উগ্গুয়া দল সারা পৃথিবীত দাহ চাই। আমেরিকা, রাশিয়া, সারা পৃথিবী বেগ্গুন একত্রিত অইয়েরও আল্লায় যদি রাইত ইবারে রাইত রাই দে দয়, হনো কিয়ার পাওয়ার, ক্ষমতা, শক্তি আছে না দিন গরিবার? আছে না? আবার দিন অইয়ে, রাইত ন অর হনো বতে, সূর্য ইবা ন ডুফের, বাঁশ দি চার, গিয়া দি চার, হনো ডইল্যা বাজাইয়ে ন ফারের, ঠেলিবো কি দি? হ্যাঁ? ডুফাইত ফারিবো না? তো তোত্তু কি ক্ষমতা আছে দে? এত পাওয়ার কিয়র দাহাজ্জে? রাইত বিয়ালি এক্কা গরি হতিরানত্তুন গা গায় নৌকাত গরি একুলে ফারাই দি, তুই ঘরত আইয়্যে দে আয়াতুল কুরসি এদ্দে সূরা ফাতিহা হবার হই গিয়স। এনে এক্কা গরি দিন অইয়ে মাত্তর আর একজনর উঅর কিলকিল্লা তুলদ্দে। তুই গত হালিয়া হইল্লা দুর্বল আছিলি, আজিয়া কে নিজরে এনগরি সবল ভাবিয়েরে আর একজনর উঅর জুলুম গর? আল্লাহ হদ্দে, বন্দা, ইন বেগ্গিন আঁই বানাইয়্যি দে তোঁয়াল্লাই। সূর্য আপন টাইমে উডিয়েরে নির্দিষ্ট স্থানর মইধ্যে সূর্য উদিত অইয়েরে সূর্য অস্ত যাইবো। চন্দ্র আপনা জাগাত উডিয়েরে আপনা স্থানর মইধ্যে চন্দ্র অস্ত যাইবো। ইন বেগ্গিন আমি আল্লায় কুদরতি ভাবে ফিট গইর্গি দে কিয়ল্লাই? অ বন্দা, ইন বেগ্গিন তোঁয়ার খেদমত গরের। শর্ত অইয়্যে দে, وما خلقت الجن والإنس إلا ليعبدون। অ বন্দা, তোঁয়ারার হাম অইয়্যে দে আমি আল্লার গোলামি গর। সারা পৃথিবীত যত কিছু আছে বেগ্গিনরে আমি আল্লায় তোঁয়ারার খেদমতত লাগাই দিয়ুম। সুবহানাল্লাহ। یہ زمیں میرے لیے، یہ آسماں میرے لیے، یہ زمیں میرے لیے، یہ آسماں میرے لیے، اور ہے مصروف خدمت کل جہاں میرے لیے، اور ہے مصروف خدمت کل جہاں میرے لیے۔ برگ بر میرے لیے ہے، ہر ثمر میرے لیے، ہر چمن میرے لیے، ہر گلستاں میرے لیے، میرے ہستی میں ہے مضمر ہستیٔ عالم کا راز، ہے یہ سب ایجاد شورِ کن فکاں میرے لیے۔ حرکتِ افلاک، انجم، دورِ شمسی کا نظام، چل رہا ہے دیر سے یہ کارواں میرے لیے، چل رہا ہے دیر سے یہ کارواں میرے لیے۔ کیوں نہ ہو روزِ ازل سے ہو چکی تقسیم کار، میں ہوں مالک کے لیے اور کل جہاں میرے لیے، میں ہوں مالک کے لیے اور کل جہاں میرے لیے۔ আল্লাহ পাক পরওয়ারদেগারে আলমে হদ্দে, বন্দা, তুঁই আঁল্লাই অইযো গই, সারা পৃথিবীরে তোঁয়াল্লাই বানাই দিয়ুম। আমি একজনরে রাজি গরো, সারা পৃথিবীরে তোঁয়ার খেদমত, তোঁয়ার ফিছে তোঁয়ার গোলাম বানাই দিয়ুম। আর যদি আঁরে রাজি ন গরো দে অয়, হজনরে রাজি গরিত ফারিবা, দল হউয়া বদলিত ফারিবা? উগ্গুয়াত্তুন আর উগ্গুয়াত মইধ্যে ফুলর তোড়া দি দি এগজা দল বদলাত আছো, সারা জিন্দেগি ওয়াকফ গরি দিলা দলল্লাই, গইত্যে গইত্যে একেবারে যেদিন এন্তেকাল গরিবা, তোঁয়ার দলর পক্ষত্তুন সাদা কালো এক্কান ব্যানার আনি গভীরভাবে শোকাহত হই টাকি দিয়েরে যাইবই। জিন্দেগি ভর রাজনীতি গইল্যা, তুঁই এক্কান সাদা কালো ব্যানার ফাইলা, আর পটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহির মতো দুনিয়াদারি বেগ্গিনরে লাথি মারিয়েরে আল্লারে রাজি গরিবল্লাই শেষ রাতিয়া উডি আল্লার হাঁছে দোয়া গরো, مال و دولت کی ہوس دل سے نکال، مال و دولت کی ہوس دل سے نکال، دل کو پر انوار کر اے ذوالجلال، جسے چاہے تو دے دنیا کی دولت، ہمیں مستِ عبادت کر خدایا، جسے چاہے تو دے دنیا کی شوکت، ہمیں مستِ اطاعت کر خدایا۔ মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহির মতো দুনিয়া ছাড়ি আল্লারে ধরো, যুগ যুগ ধরি অনরে স্মরণ গরিবো, জানাজার মাঠত ব্যানার ন উডিবো, কিন্তু কিয়ামত পর্যন্ত লক্ষ লক্ষ ওলামায়ে কেরামর মুখদি ইবার নাম্মান উচ্চারিত অইয়েরে রহমতুল্লাহি আলাইহি ব্যবহার গরিবো। তোঁয়ার নাম্মান উচ্চারণ অইবো, উঅরদি বাহাদুর লেইক্কে, নিচদি সাব লেইক্কে, আরো ফাইল্লে মুক্তিযুদ্ধ লেইক্কে, ইন বেগ্গিন হবরর নেম প্লেটত লেহি দি গেইয়ই দে, তুঁই অইল্যা মুক্তিযোদ্ধারি, অইল্যা বীর বাহাদুরারি, উঅরদি হবরর মইধ্যে নেম প্লেটর মইধ্যে বাহাদুর লেইক্কো, এডে ভিতরে যদি ফেরেশতা অলর ছেঁচা হা ফরে, তুঁই হইল্যা বাহাদুর অইলা দে? হইক্কে যাইবা ঠিক গরো, হন্নান লইবা? ও যুবক, আব্রাহাম লিংকনর গণতন্ত্র বাস্তবায়ন গরিবল্লাই জান কিয়ল্লাই দি ফেলাদ্দে? জান ইয়ান আল্লাহ ইনল্লাই দিয়ে দে না? إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين। আঁই নমাজ ফরিদ্দে যেন আল্লাল্লাই, কোরবানি গরিদ্দে যেন আল্লাল্লাই, আঁর ফুরা জীবন ইয়ানও কেবলমাত্র আঁই উৎসর্গ গরিগিয়ুম দে হারে রাজি গরিবল্লা, হঅ চাই? ই আল্লারে রাজি গরিদ্দে না? এতাল্লাইও তো মৃত্যু ফইয্যন্ত আঁরার নসিবত্তুন গোলামি হয় দিয়ে না ন যার। যাত্তার গোলামি গরা ফরে। কিয়া? একজনর গোলামি চাইল্যে বেগ্গুনর গোলামি গরা ফরিবো। আর গোলামি ইয়ান যদি একজনল্লা রিজার্ভ রাইখতে অইলে সারা পৃথিবী অনর গোলামি গরিবো। আল্লাহ হদ্দে, বন্দা, আঁর গোলামি, গোলামি ইয়ান আঁল্লাই বুলি রিজার্ভ রাহ, সারা পৃথিবীরে তোঁয়ার গোলাম বানাই দিয়ুম। اتقوا الله حق تقاته, যেভাবে আঁরে ভয় গরা ফরে, এভাবে ভয় গরো। কেনগরি ভয় গরা ফরে? ভয় হয় দে জিনিস ইয়ান দেহা ন যায়, তবে বুঝা যায়। উগ্গুয়া দেহন আর উগ্গুয়া বুঝন। তকওয়া হয় দে ইয়ান আজ ফইয্যন্ত কিয়ে দেইক্কে না? ন দেহে। কিন্তু তকওয়াবান মানুষুন চাইলে ইতারার চলা চরিত্র চাইলে বুঝা যায় নে ন যায়? ন যায়? হদ্দে তকওয়া জিনিস ইয়ান অইয়্যে দে এমন জিনিস, আইলে উগ্গুয়া গুরা ফোয়াত্তুন আইয়্যে, ন আইলে বুড়াত্তুনও ন আইয়্যে। আইলে উগ্গুয়া জোয়ানত্তুনও আইয়্যে, ন আইলে বুড়াত্তুনও ন আইয়্যে। এইল্লা বউত সময় দেহা যায় দে ইন্দি মসইদর মইধ্যে নোয়াজ চলের, 18, 20, 22 বছরগিয়া জোয়ান ফোয়া আল্লাহ দিলে, মাশাআল্লাহ, ইতে এদ্দুরত উজু হালাম বানাই তকবির উলার সহিত নোয়াজ ফরিবল্লা মসইদত গেইয়্যই। আর উগ্গুয়া 63, 64, 65 বছর বয়স অইয়্যে, ইয়ে চার দোয়ানত বইয়েরে এইজো ফইয্যন্ত ঠেঙত্তু ঠেং লামাই ন ফারে। ইন্দি জমাত চলের, ইতে এডে বই বই টেলিভিশনও চার, শুধু টেলিভিশন চার দে না, আরো গম মারের দে, হদ্দে সামনর বারত হন আইয়্যের হন হইবো, এপ্রিলত ভোট অইবো হদ্দে। ভোটর নে নাকি জঁর দিয়ের আগাগুড়া ফোঁটর, ইন তুঁই জানা নাই যে। তোঁয়ার ইনে কি অইয়্যে দে? হঁত্তে ভোট অইবো, হঁত্তে ফোঁট অইবো, তোঁয়ার ইনে কি অইয়্যে দে? তোঁয়াত্তু চিন্তা গরা ফরিবো দে, এই যে মগরিবর নোয়াজসান ফরগি, ইয়ান যদি আঁর জীবনর শেষ নামাজ অই যাগই, হালিয়া 10টা বাজে যদি এরে উসমানিয়ার মোহতম সাবর ইমামতিতে আঁর জানাজান যদি অই যাগই দে অয়, তইলে আঁত্তু আল্লায় যদি ফুছার লইলে, এই আব্দুল্লাহ আব্দুর রহমান, 60 বছর হায়াত দিলাম দে, উগ্গুয়া সিজদা ফিওর আঁই আল্লারে রাজি গরিবল্লা দিয়স দে উগ্গুয়া সিজদা দেহা চাই? আছে না? আল্লায় যেভাবে হইয়্যে এভাবে এক রাহাত নামাজ। কি গরির দে? চার দোয়ান ইয়ানরে সংসদ ভবন বানাইলাম দে। ডর হয় দে ইয়ান আইলে উগ্গুয়া গুরা ফোয়াত্তুন আইয়্যে, ন আইলে বুড়াত্তুন ন আইয়্যে, আইলে ফোয়াত্তুন আইয়্যে, ন আইলে বাফত্তুন ন আইয়্যে। আইলে উগ্গুয়া 5 বছরগিয়া ফোয়াত্তুন আইয়্যে, ন আইলে 70 বছরগিয়া দাদাত্তুন ন আইয়্যে। মৌলানা জুলফিকার আহমদ নকশবন্দি মুদ্দাজিল্লুহুল আলীর খুতবাতত এক্কান ঘটনা লেহেদ্দে। মাইয়াফোয়া উগ্গুয়া চুলাত জাল দের। কিয়র জাল? জাল হডইল্লা আছে? বউত ডইল্লা নে নে? উগ্গুয়া অইয়্যে দে হালত বাই they জাল, আর উগ্গুয়া অইয়্যে দে মইচ খেতে গিরে দে জাল, আর উগ্গুয়া অইয়্যে দে আলিফ বা ফরিগিয়ে দে এডে দালর ফরে জাল, আর উগ্গুয়া অইয়্যে দে মাইয়াফোয়া উগ্গুয়া আর উগ্গুয়ার জাল, আর উগ্গুয়া অইয়্যে দে চুলাত দে দে জাল। ইবা হন্নুয়া? চুলাত দে দে ইবা ইয়া। চুলাত দে দে জাল দের, এ নয় হুজুর। ঢাহদি উগ্গুয়া 5 বছরগিয়া ফোয়া বই বই হাঁদের। তো মা হদ্দে উডা ভাত ফাত দিয়ে দে না, হাঁদর কা? এনকেন নাদান হনে হইবো? এহন ভাত অইলে মত্তর তোরে ভাত ন দিন নে? ভাত ফাত দিয়ে দে না, চইল ফাত দিয়ে দে? ভাত ফাত দিয়ে হইয়্যে দে। হদ্দে মজাজ মায়াউল হিসাবে হয় দে রে। মাইনষে মাদ্রাসাত ফরে দে ইতারারে মৌলভী সাব ন হন না? হ্যাঁ? ইয়ে, এই যে মৌলভী সাব হইয়্যে না? হয় দরা ফইল্লে মত্তর ন হন না? হ্যাঁ? চাইতে গেইয়্যে দে জি। হদ্দে অমুকল্লা বউ চাইতে গেইয়্যে দে কি ভাই, বউ অইয়্যে না? হদ্দে না, হতাবার্তারা হাডিলে মত্তর এদ্দুরত বউ অই ন যার গই নে। ইয়ো ফাত দিয়ে দে চইল, হদ্দে কি ফাত দিয়ে দে? ভাত ফাত দিয়ে দে। মা হদ্দে এনগরি হাঁদর কা? বেগ্গুনর আগদি তোরে দিয়ুম তো, ন হাঁদিস। ভাত লামিলে তোরে দিয়ুম। গুরা ফোয়া ইবার বুঝসান হইল্লা চঅ। ছোড ফোয়া ইবা হদ্দে, আম্মাজান, আঁই ভাত হাইবল্লা হাঁদিদ্দে নয়। হদ্দে তই কিয়ল্লা হাঁদদ্দে? হদ্দে আঁই দীর্ঘক্ষণ ফইয্যন্ত চাইতে আইলাম দে অনর চুলার ভিতর জাল দিয়ানির সিস্টেম। অনর জাল দিয়ানির সিস্টেম নিয়ম পদ্ধতি দেইয়েরে আঁত্তুন হাঁদানি আইয়েদ্দে। মায়ে হদ্দে, ও ফুত, তুই উগ্গুয়া গুরা ফোয়া, চুলাত জাল দিদ্দে এডে তুই কি বুইজ্জস যে? ছোড ফোয়া ইবায় হত বড় দামি হতা হইয়্যে চঅ। উগ্গুয়া 5-6 বছরগিয়া ফোয়ায় নিজর আপন মারে জোয়াব দের, আম্মাজান, দীর্ঘক্ষণ অইতে আঁই চাই থাইক্কি দে অনে চুলার ভিতর লাহরি দিতে লাইগ্যন দে। আগদি ছোড ছোড লাহরি ইনরে আগদি দন, ইনত পরিপূর্ণভাবে আগুন ধরি গইলে তারফরে বড় লাহরি দন। দৃশ্য ইয়ান দেইয়েরে আঁত্তুন আতিক্কা ডরে ধরি গিয়ই। হালিয়া কেয়ামতর ময়দানত জাহান্নামর আগুন ধরাইবল্লাই আঁর মতো ছোড ছোড ফোয়ালরে যদি জাহান্নামত দে, আঁই সেই জাহান্নামর আগুন কিভাবে সইজ্য গরিগিয়ম? এই ডর ইয়ানে আঁত্তুন হাঁদানি আইয়েদ্দে, সুবহানাল্লাহ। هر که ترسد از حق تقوا گزید، هر که ترسد از حق تقوا گزید، ترسد از وی جن و انسان هر که دید، ترسد از وی جن و انسان هر که دید. এতল্লাই আল্লারে যেভাবে ভয় গরা ফরে, এভাবে ভয় গরো। আল্লার ভয় ছাড়া প্রশাসনে অনরে অন্যায়ত্তুন বিরত রাইত ফাইত্তো নয়। আল্লার ভয় ছাড়া আইন কানুন দিয়েরে হনোদিন বিরত রাইত ফাইত্তো নয়। এতল্লাই জাগায় জাগায় আঁরার মুরব্বি অলে, আঁরার আকাবের অলে, মানুষ অলর কলিজার ভিতর, দিলর ভিতর আল্লার ভয় কিভাবে আইবো, এই আল্লার ভয় কিভাবে আইবো, এই জিনিস্সান লই ফিকির গরি মানুষ অলরে বুঝাইয়ে। আঁরার হাটহাজারীর আকাবের অল, পটিয়ার আকাবের অল, জিরি নানুপুরর আকাবের অল, এমনকি আঁরার গারাঙ্গিয়ার বড় হুজুর, ছোড হুজুর রহমতুল্লাহি আলাই, বায়তুশ শরফর পীর সাব রহমতুল্লাহি আলাই, তারা ফইজ্জন্ত জাগায় জাগায় যাইয়েরে সংগঠন গরি, মানুষ অলর দুয়ারে দুয়ারে যাই যাই বুঝাই বুঝাইয়েরে এ হতান বুঝাইয়ে দে, ও আল্লার বন্দা, দুনিয়াত যে হনো হাজ গরিবা, এ হতা দিলর মইধ্যে বিশ্বাস রাহো, এই হাজিয়ান সম্পর্কে আঁত্তুন আল্লার সামনে জবাবদিহিতা গরা ফরিবো। যেই হতা হইতো লাইগ্গি ইন বেগ্গিন রেকর্ড অর, ইন শুধু দুনিয়ার ক্যামেরাত রেকর্ড অর দে নয়, ইন বেগ্গিন আল্লারও স্পেশাল ক্যামেরার মইধ্যে রেকর্ড অর। কিয়ামতর ময়দানর মইধ্যে আল্লাহ পাক রব্বুল আলামিন সমগ্র জাতির সামনে ইন বেগ্গিন ওপেন গরি দিবো। اليوم نختم على أفواههم وتكلمنا أيديهم وتشهد أرجلهم بما كانوا يكسبون. কিয়ামতর ময়দানত আল্লাহ পাক পরওয়ারদিগারে আলমর সামনে ইন বেগ্গিন উপস্থিত অই যাইবো, ইন বেগ্গিনে সাক্ষী দিবো, আতে হতা হইবো, ঠেঙে সাক্ষী দিবো। কি সম্পর্কে? অনে দুনিয়াত গরিগিয়ন দে কৃতকর্ম ইন বেগ্গিন সম্পর্কে আল্লার আদালতর মইধ্যে ইনে অনর বিরুদ্ধে সাক্ষী দিবো। এই ডরগান যদি অবাই অনর কলিজার মইধ্যে থাহে, এই ডরগান যদি অনত্তুন থাহে, এই ডরগান যদি আঁত্তুন থাহে, এই ডরগান যদি সমাজর বেগ্গুনত্তুন থাহে, খোদার কসম, ওই সমাজ ইয়ানর মইধ্যে অন্যায় ন থাইবো, অত্যাচার ন থাইবো, জুলুম ন থাইবো, খুন খারাবি ন থাইবো, লুটতরাজি ন থাইবো, সন্ত্রাসী ন থাইবো, দুর্নীতি ন থাইবো, চুরি ডাহাতি ন থাইবো, সমস্ত অন্যায় বেগ্গিন বন্ধ অইবো। বন্দায় যদি যথাযথভাবে হারে ভয় গরে, বড় গরি হ। আল্লার ভয় হয় দে জিনিস ইয়ান এইল্যা। এই আয়াত ইবা নাজেল অনর ফরে সাহাবায়ে কেরাম অল রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাঁছে আইস্যে। আইয়েরে হদ্দে, হুজুর, এডে যেভাবে গরি হইয়্যে, اتقوا الله حق تقاته, আল্লারে যেন গরি ডরা ফরে এন গরি ডরাইবল্লাই। ইন আঁরার দ্বারা সম্ভব না, আঁরা হদুন দুর্বল মানুষ। তহন আল্লাহ আরোগ্গা আয়াত নাজেল গরি গিয়ে, হদ্দে, فاتقوا الله ما استطعتم। তোঁয়ারা আল্লারে যেভাবে ভয় গরা ফরে, এভাবে ভয় গরিত ন ফাইল্লেও, হমাসম তোঁয়ারাত্তু যেদ্দুর সাইধ্য আছে, তোঁয়ারার সাইধ্য মতো আল্লারে ভয় গরো। সাইধ্য মতো আল্লারে ভয় গরো। আরেক্কান হদ্দে, ولا تموتن إلا وأنتم مسلمون। বেগ্গুন উজু অই যাগই। আঁরা ইয়া বেহা নাকি? এই বেহা অদ্দ উজু নয়। অর্থাৎ শরীয়তরে তবিয়ত বানাই ফেলো। ইসলামে, কোরআনে, হাদিসে, শরীয়তে ইসলামিয়ায় যেইল্যা চার, আঁই এইল্যা চলি দে, ইয়াত্তু বেকুয়া অইলে আঁত্তু গুস্সা লাগে। এইল্যা এক্কান মেজাজ, এইল্যা এক্কান মাইন্ড, এইল্যা এক্কান জীবন গঠন গরি ফেলো মরিবার আগে আগে। এডে যাইয়েরে হনো আবার এইল্যা সুযোগ নাই, তো গই। এবারত হনো বাতক নি, সাম্মার বারইতে কিন্তু চাইস, মাফ ন গরিগিয়ুম, ইন এডে নাই। ইন এডে আছে দে, মাদ্রাসাত, ইস্কুলত, কলেজত আছে দে। আচ্ছা, এবারত আঁই সুয়ারিশ গরির, সাম্মার বারইতে গেরাজিত থাইলে কিন্তু আর ছাড় নাই। এন হইয়েরে গেরাজির মাফ গরিত ফারে দে। যা, এন হইত ফারিবো দে। কিন্তু ময়দানে মাহাশরত যাইয়েরে যদি আল্লারে হইলে, "ও আল্লাহ, বিগত জীবন ইয়ান তো আঁই ঠার ন ফাই, আবার এক্কা গরি ফিছে যাইয়ে না, আর 1 মাস আনি হায়াত দঅ না, এক্কা তো আবার আইগই। চাইয়ো আঁই কেন গরি তোঁয়ারে মানি। نجب دعوتك ونتبع الرسل।" এন হইয়েরে, এডে ফিছে যাইবার সুযোগ আর নাই। তাইলে জীবন একবার, বুঝিলে এডে বুঝো, মানিলে এডে মানো। আর যদি বুঝিয়েরে ন বুঝিবার ভান ধরি গিয়ো দে, তোঁয়ারে জিন্দেগিত কেউ বুঝাইত ফাইত্তো ন। ফারিবো না? এতল্লা হদ্দে, ولا تموتن إلا وأنتم مسلمون। ও ইমানদার অল, নিজরে আগে উজু বানো, মুসলমান বানো। অর্থাৎ নিজরে স্বয়ংসম্পূর্ণ আল্লার আনুগত্য বানো, নবীর আনুগত্য বানো। সুবিধা মিক্কা অইলে মাইন্যম, এক্কা কঠিন মিক্কা অইলে ন মাইন্যম। ইবা পরিপূর্ণ আনুগত্য অইবো না? কিরে ওবা, তুঁই রসুলর এত বড় আশেক, মুখত মইধ্যে দাড়ি কে নাই? হদ্দে যুগে ন হার। যুগে? কিরে ওবা, তুঁই এত বড় আশেক, তোঁয়ার মাইয়াফোয়ার বিয়ার মইধ্যে মাইয়াফোয়া আনিয়েরে গান বাজনা গরিয়েরে নাচাইলে কা? হদ্দে আঁর ফোয়া গুরা অওয়ার লাই ন ফারি। সুদকা হর, ফেট উগ্গা আছে, কেন গরি গিয়ুম? এক্কানো তো হনোটা হদি অনে নম্বর দি ন ফারিবা। ইন কেন অইয়ে? মানুষ উগ্গাত্তু বলে কি হর? কি মনে হদ্দে মাইনষে ইতারে হাতিলত ন গরেদ্দে, আতর মইধ্যে উগ্গা বাক আঁকিবো। মুফিদ শরীফত আছে দিয়ে ন, উগ্গা কি আঁকিবো? বাক। হদ্দে মাইনষে আঁরে যেত্তে হাতিলত ন গরের, আঁল্লা হনিকিয়া গন্ডগোল গইত্তো চাইলে মাত্তর, ইতারে এনগরি বাক দেহাইয়ুম। তো বাক আঁকিবল্লা উগ্গা আর্টিস্ট ম্যানর হাঁছে গেইয়ে, আর্টিস্টর হাঁছে। যাইয়েরে হদ্দে আঁরে উগ্গা বাক আঁকি দে চাই, মাইনষে আঁরে হাতিলত ন গরেদ্দে। এন হইয়েরে আর্টিস্ট ম্যানে উইস উগ্গা লইয়েরে আগদি উগ্গা গুতা মাইরগে। তো হদ্দে ও মারে, বেশি দুঃখ অইয়ে, ইবা কি বানার দেয়া? হদ্দে লেজ। ওডাই ভাব না, লেজ ছাড়া বানা। আরেকডা হদ্দে আরেগ্গা মাইরগে। হদ্দে ইয়া কি বানার দে, ইবা তো দুঃখ অইয়ে। হদ্দে হান। না, না, হান বাদ দে ওডা। হান ছাড়া বানা। আরেগ্গা মাইরগে, আরো বেশ দুঃখ অইয়ে। হদ্দে ইবা কি বানার দে? হদ্দে ইয়ান অইয়ে দে মাথা। হদ্দে না, ইবাও দুঃখ অইয়ে, ওডা মাথা ছাড়া বানাই দে। আরেকডা হদ্দে আরেগ্গা মাইরগে। হদ্দে ইন কি বানার দে? হদ্দে ঠেং বানাই দে। হদ্দে ইনো দুঃখ অইয়ে, ঠেং ছাড়া বাক বানাই দে। ইতে বলে আরেকবারর মইধ্যে গাল চাই মারি দিয়ে সোয়ার। ওডা বাক যিবাত্তুন লেজও ন থাইবো, হানও ন থাইবো, মাথাও ন থাইবো, ঠেংও ন থাইবো। ইবা জিন্দেগিত বাক অইত ফারিবো নে? দুঃখ ফর বুলি যদি ইন বেগ্গিন বাদ দিয়েরে নিজরে বাক বানাইতো চস, সোয়ার হন ছাড়া দুনিয়াত হনো উফায় ন থাইবো। অ ভাই, অনে নিজেও নবীর সুন্নত ন মানিলান, ঘরত মইধ্যে পরিবেশ কায়েম ন গইল্লান, সুদর হাতাত্তুনও নাম ন হাডিলান, অনে দিন রাইত 24 ঘন্টা গান বাজানা লই ব্যস্ত থাইলান। এদিগ্গিন নাফরমানি গরিয়েরে নিজরে সুন্নি দাবি গরন মানি, লেজ, হান, চোখ, মাথা ইন বেগ্গিন ছাড়া নিজর আতর মইধ্যে বাক আঁকনর নান ন অইবো না? ওয়ালা তামুতুন্না ইল্লা ওয়া আনতুম মুসলিমুন। আল্লাহ হদ্দে আগদি নিজরে পরিপূর্ণ আনুগত্যওয়ালা বানো, নিজে পরিপূর্ণ আনুগত্য গরইন্না বনো। সুবিধা লাইলে মাইন্যম, ন অইলে ন মাইন্যম। ইবারে পরিপূর্ণ আনুগত্য ন হয়। পরিপূর্ণ আনুগত্য হয় দে হারে? যিবায় অর্ডার ফঅনর সাথে সাথে বাস্তবায়ন গইত্তে প্রস্তুত অই যাগই। ইবারে হয় দে পরিপূর্ণ আনুগত্য গরন। অর্ডার ইয়ান যেইল্লা অইবক, যেন নাকি হযরত ইব্রাহিম আলাইহিস সালাম অর্ডার ফাইয়ে দে, ও ইব্রাহিম, সন্তানরে জবাই গর। ইসমাইলে অর্ডার ফাইয়ে দে জবাই অইবল্লাই, ইব্রাহিমে অর্ডার ফাইয়ে দে জবাই গরিবল্লাই। এতাল্লাই দুনুজনর প্রস্তুতি কি রকম? আল্লায় এক সিগা দি হদ্দে ফালাম্মা আসলামা, মুসলমান অন মানি অইয়ে দে পরিপূর্ণ আনুগত্য গরইন্না বনন, ইসলামর মানি অইয়ে দে পরিপূর্ণ আত্মসমর্পণ গরা। আঁরার দেশত বউত নেতা অলে হয়, হদ্দে ইসলাম মানে শান্তি। হুজুরত্তু ফুছাল্লা, ইসলাম মানে শান্তি নে? হুজুর, ইসলাম মানে শান্তি অইত ফারিবো না? সালামুন মানে শান্তি দে। ইসলাম মানে পরিপূর্ণ আনুগত্য করা। আল ইসলামু মুসলমান শুদন ও গর্দন নাহাদন বে তাআত। ইসলাম মানে কি? নিজর গর্দনার মইধ্যে রশি বাঁধি আল্লারে গছাই দেঅন। ইবারে হয় দে মুসলমান। ইব্রাহিম আলাইহিস সালাম এবং ইসমাইল আলাইহিস সালাম দুনুজনে পরিপূর্ণ আনুগত্য গরিবল্লা প্রস্তুত অই গিয়ই। ইবারে হদ্দে আসলামা। ইব্রাহিম পরিপূর্ণ অর্ডার মানিবল্লা প্রস্তুত, ইসমাইল পরিপূর্ণভাবে জবাই অইবল্লা প্রস্তুত। দুনুয়ারে এক সিগা দিয়েরে আল্লাহ হদ্দে আসলামা, আর ইন্দি হদ্দে ওয়ালা তামুতুন্না ইল্লা ওয়া আনতুম মুসলিমুন। ও দুনিয়ার জগতর ইমানদার অল, নিজরে পরিপূর্ণ আনুগত্য বানো। কেনগরি আনুগত্য বানাইবা? অর্ডার ফঅনর সাথে সাথে বাস্তবায়ন গরিবল্লা প্রস্তুত অই যাগই ফরিবো। যেইল্লা নাকি আব্দুল্লাহ ইবনে মাসউদ, আফকাহুস সাহাবা বাদাল খুলাফাইল আরবাআ, হযরতে আব্দুল্লাহ ইবনে মাসউদ যেভাবে আল্লার পয়গম্বরর আনুগত্য গরিগিয়ে, সেইভাবে কিয়ামত পর্যন্ত নবীর আনুগত্যল্লাই নিজরে প্রস্তুত গরা ফরিবো। তই নিজে মুসলমান অইত ফারিবা। আল্লাহ হদ্দে, ওয়ালা তামুতুন্না ইল্লা ওয়া আনতুম মুসলিমুন। আল্লারে ডরো, নিজরে পরিপূর্ণ আনুগত্যশীল বানাইয়েরে তই মৃত্যু ফইয্যন্ত ফোঁছ। এই দুইয়ান হাম গরো, মৃত্যুর বিছানার মইধ্যে আল্লায় অনরে জন্নতর সুসংবাদ দিবো। সুবহানাল্লাহ। আজিয়ার মাহফিলর প্রধান অতিথি আল্লামা আজিজুল হক ইসলামাবাদী দামাত বারাকাতুহুম হযরত তশরিফ আইন্যে, উগ্গা তকবীর দঅ বা, নারায়ে তাকবীর। আরো জোরে, লিল্লাহি তাকবীর। আল্লামা আজিজুল হক ইসলামাবাদী দামাত বারাকাতুহুম। অনরা জানন, অনেক মজলুম, জুলুমর শিকার, দীর্ঘদিন জিয়লত এবং এই মাঠে ময়দানে সাধারণ মানুষ অলরে ইসলামর প্রতি জাগ্রত সৃষ্টি গরিবল্লাই, দ্বীনর প্রতি মানুষ অলরে আহ্বান গরিবল্লাই, রাইতর ফর রাইত, দিনর ফর দিন সফর গরের, মানুষ অলল্লাই যোগাযোগ গরের। আজিও দোহাজারী মাদ্রাসার মইধ্যে বৈঠক গরিয়েরে এত্তুন আইস্যে দে এডিয়ে। এই হিসাবে অনরা বেগ্গুন এহনো যারা ন আইয়ন, আইয়েরে বই যন গই, ইনশাআল্লাহুল আজিজ, আল্লামা আজিজুল হক ইসলামাবাদীর জ্বালাময়ী বয়ান অইবো, বাঘর গর্জনর বয়ান অইবো ইনশাআল্লাহ। মুসলমান যুব সমাজ অলরে ইনশাআল্লাহুল আজিজ ইসলামর সৈনিকর প্রতি ধাবিত অইবল্লাই, ইসলামর প্রতি ধাবিত অইবল্লাই জাগরণ সৃষ্টি গরিবো ইনশাআল্লাহুল আজিজ। অনরা বেগ্গুন বইয়ন, যে সমস্ত তালেবে এলম ভাই অলে এই আজি এত বড় সুন্দর এক্কান মাহফিলর এন্তেজাম গরিগি, ইতারাল্লাই সহযোগিতাও গরিবেন, দোয়াও গরিবেন, এবং ইতারার হাঁছে অনুরোধ থাইবো দে, খুদ মুস্তকিল ন অইয়েরে মুরব্বি অলর আনুগত্য, অনুসরণ, এতাআত, তারার ফরামর্শ মজিন চলিলে, ইনশাআল্লাহুল আজিজ, আঁই মনে গরি দে, এই ইত্তেহাদুল উলামা, ইত্তেহাদুত তলাবা, ফুরা দ্বীপশরতিল্লাই নেজাত এবং ফুরা দ্বীপশরতিরে এক্কান আদর্শিক, সুন্দর এবং সুন্নতময় পরিবেশর এক্কান সমাজ গঠন গরিবল্লাই এই দুই সংগঠনর ওলামা তোলাবাই ইনশাআল্লাহুল আজিজ যথেষ্ট মনে গরি। আল্লাহ কবুল গরুক, আমিন হঅ। এবং আরেক্কান এলান ফুনি, আগামী নভেম্বর মাসর 15 তারিখ শনিবার দোহাজারী মাদ্রাসার বার্ষিক সভা, বেগ্গুনরে দাওয়াত দিয়া যার। অনরা বেগ্গুন দোহাজারীর সভাত যাইবান, অর্থাৎ উসমানিয়া সভার একদিন ফরে। উসমানিয়া সভা অইবো দে বিশিদবারে 13 তারিখ, মাঝদি শুক্কুবার একদিন বাদে ওই 15 তারিখ দোহাজারী মাদ্রাসার সভা। অনরারে তো এনে আঁর উস্তাদ, আঁরার হুজুর, শরতি হুজুরও দাওয়াত দিবো। আঁই আইস্যি যে এক্কা সোয়াবর ভাগিদার অইলাম দেরি। বেগ্গুনে দোয়া গরিবান, মাদ্রাসার অনেক জরুরত আছে, আল্লাহ যেন ফুরা গরি দে, দোয়া গরিবান, সভার মইধ্যেও যাইবান। ইনশাআল্লাহ অনরা বেগ্গুন জমিয়েরে বইয়ন, হযরতর বয়ানর ফরে ইনশাআল্লাহ এশারর নামাজর ঘোষণা অইবো দে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।